처음에 유아집에 밴디가 내려요. 어? 수로에서 두꺼비를 만났어요. 두꺼봐, 두꺼봐, 어디 가니? 두꺼비는 알이 참 특이해요. 작고 까만 두꺼비 알은 실타래 같은 기다란 알주머니에 들어있어요. 알주머니의 길이는 30m나 되고 그 속의 알은 6,000개에서 8,000개쯤 들어있어요. 알에서 올챙이로, 올챙이에서 다리 4개가 나오고 꼬리가 짧아지는 프로그레스로 성장해요. 두꺼비는 다른 양서류와 비슷한 한사리를 살아요. 두꺼봐, 두꺼봐, 건강하게 잘 지내렴. 안녕.